당신의 주방을 업그레이드 852리터 대용량으로 더 넉넉한 저장 공간을 제공. 누구나 반하게 되는 아이템 하나 소개해드릴게요. 바로 삼성전자 비스포크 852리터 양문형 냉장고예요. 대용량 852, L로 넉넉한 수납 공간을 자랑하죠. 가장 마음에 들었던 점은 바로 화이트 컬러의 세련된 디자인이에요. 주방과 자연스레 어우러져 고급스러운 분위기를 연출해주더라고요. 게다가 정원 유지 기능 덕분에 식재료가 항상 신선하게 보관돼요. 방문 설치 서비스까지 지원되어 더욱 편리해졌어요. 덕분에 2배로 행복해졌어요.